వన్ బకెట్ ట్రాక్టర్ ట్రాలీలో వేసేసారు ఫ్రెండ్స్. ఇక్కడ లోడింగ్ అన్లోడింగ్ వీడియోస్ తీయడానికి వచ్చాను, చూడొచ్చు మీరు. ఇక్కడ లోడ్ చేసుకోవడానికి ట్రాక్టర్లు సిద్ధంగా ఉన్నాయి. ఆ లోడ్ ఎలా చేస్తారు ఏంటి అనేది ఆ వీడియో మీకు చాలా నీట్గా ఈ వీడియో ద్వారా చూపిస్తాను, చూడొచ్చు. ఇక్కడ లోడ్ చేస్తున్నారు కదా, ఈ వీడియోని చూడొచ్చు. ఇప్పుడు ఆ ట్రాక్టర్ వచ్చి ఇక్కడ వేస్తే లోడ్ జరిగేది చూపిస్తాను మీకు, చూడండి. ఈ వీడియో మొత్తం లోడింగ్ ఎలా చేస్తారు, ట్రాక్టర్ నుంచి JCB ద్వారా మట్టిని ఎలా చేస్తారు అనేది ఈ వీడియోలో చూపిస్తా, చూడండి ఫ్రెండ్స్. తప్పకుండా ఈ వీడియోని మిస్ కావద్దు, అందరూ చూడండి. ఇటు పొజిషన్ ఓకే, స్టాండప్. JCB టైర్కి అడ్డగా పెడుతున్నాడు ట్రాక్టర్. ఓకే, కొంచెం వెనక్కి రానా వచ్చింది. ఓకే, పొజిషన్ ఓకే. ఇంకా తర్వాత లోడ్ చేయడమే. ఇంకా చూడొచ్చు మీరు ఈ వీడియోని, లోడ్ చేయడం వీడియో. లోడ్ ట్రాక్టర్ ఓకే, వన్ బకెట్ ట్రాక్టర్ ట్రాలీలో వేసేసారు. రెండో బకెట్ అయిపోయింది. ఎంత నీట్గా లోడ్ చేస్తున్నారో చూడొచ్చు. ఇక్కడ మట్టిని తీసి ఈ ప్రదేశాన్ని మొత్తం తర్వాత వరి ప్రాంతంగా మారుస్తారనుకుంటా. ఇక్కడ కొంచెం చూడొచ్చు మీరు, ఇక్కడ వరి చేను ఉంది కదా, ఈ దాన్ని అక్కడ ఉన్న సైన్ మొత్తం చేస్తారు. అందుకోసమే ఈ మట్టిని తీసి వేరే ప్రదేశానికి మారుస్తున్నారు. అందుకోసమే కొంచెం పొలానికి పనికొస్తుంది కదా, ఇక్కడ అడ్డు ఉంది కదా అని ఈ మట్టి చాలా ఎక్కువైపోయింది, అందుకని కొడుతున్నారు. చూపించాను కదా, అందుకోసమే చూడండి ఎంత నీట్గా లోడ్ చేస్తున్నారు JCB ద్వారా. చూడొచ్చు వీడియో. తవ్వుకుంటూ లోపలికి వెళ్ళి మరి మట్టిని మంచిగా ఏంది సాధ్యం అంటే కొంచెం ఈ కాలంలో మనుషులు ఎవరు చేయలేరు కదా, ఈ యంత్రాల సాయం ద్వారానే ఈ యంత్రాలు వచ్చి మనిషికి కొంచెం పని లేకుండా చేశాయని చెప్పుకోవచ్చు కదా ఫ్రెండ్స్, ఏమంటారు? ఈ వీడియో ఎలా ఉందో కొంచెం కామెంట్ ద్వారా నాకు కూడా చెప్తే బాగుంటుంది. కొంచెం మీరు చెప్తేనే కదా మీకు ఈ వీడియో నచ్చిందా లేదా, ఇంకా ఏ విధంగా ఎలా తీస్తే మీకు నచ్చుతుంది ఈ వీడియో, ఇంకా ఎలాంటి వీడియోలు చేయాలి, ట్రాక్టర్కి సంబంధించిన వీడియోలు, ఇంకా JCBకి సంబంధించిన వీడియోలు అనేది చూడండి. ఇక్కడ చాలా ఎండగా ఉంది, చాలా ఏం చేస్తాం, తప్పదు కదా, మన వర్కే ఇది కదా ఫ్రెండ్స్. ప్లీజ్ మీరు కూడా కొంచెం నన్ను సపోర్ట్ చేస్తారని కోరుతున్నాను. కొంచెం సబ్స్క్రైబ్ చేసుకోండి. లోడింగ్ వీడియో అయిపోతుంది, ట్రాక్టర్ లోడ్ అవుతే దీని వెంబడే వెళ్ళి మనం కూడా ఈ అన్లోడ్ ఎలా అవుతుంది, ఎలా చేస్తారు, ట్రాక్టర్ అన్లోడ్ ఎలా చేస్తారు, ఎక్కడ అన్లోడ్ చేస్తున్నారో చూద్దాం. వన్ బకెట్ వీడియో పర్లేదా మీకు? వీడియో క్వాలిటీ పర్లేదా, బాగానే ఉందా చెప్పండి, కామెంట్లో వేసి చెప్పండి వీడియో ఎలా ఉంది అనేది. వెరీ నైస్.
ట్రాక్టర్ వెళ్ళిపోతుంది. అన్లోడ్ కంప్లీట్ చూడొచ్చు మీరు. బండిని ఫాలో అవుతాం పా. ఇక్కడ లోడ్ చేస్తారో మనం అది చూపిద్దాం. దారా దర్శకంటే వస్తుందని మహీంద్రా యువ అన్లోడింగ్ వీడియో. అన్లోడింగ్ ఎన్ని గణం కార్లు ఉన్నాయి మండలానికి? ఎవరు వచ్చారు? ఎమ్మెల్యేలు వచ్చినాయి. మనం మాట్లాడాలి అందులో రికార్డు మనం న్యాచురల్గా పెట్టాలి. అప్పుడు కాదు అప్పుడు కాదు అంతకు మునుపు మొన్న లోడ్ అవుతుంది ట్రాక్టర్. మీరు వీడియో చూడొచ్చు. ఎక్సలెంట్ అన్లోడింగ్, చాలా సూపర్గా చేస్తున్నారు. ఇక్కడ మెయిన్ రోడ్కి మహీంద్రా యువ 575 DI అన్లోడింగ్. అన్లోడింగ్ అయిపోతుంది చూడొచ్చు మీరు. అయిపోయింది, అన్లోడింగ్ కంప్లీట్ అయింది. ఇక వెళ్ళిపోతుంది మళ్ళీ. గ్రేట్ అన్లోడింగ్, సూపర్. వెళ్ళిపోయింది.